হদ্দে এহন ফোয়াল বলে এক্কানাত্তুন এক্কানা বেশ কম অইলে ডিপ্রেশনত যাগই। বউত হদুন তো আবার কোমাত যাগই। আঁরার আমলর নেজি মোটিভেশন দিতো দে জসিমে লটারি ফাই 100 কোটিপতি অই যাইতো গই। শাবানা সিলাই মেশিন চালাই কোটিপতি অই যাইতো গই। আলমগীরে ঠেলা গাড়ি চালাই ঠেলি কোটিপতি অই যাইতো গই। আবার ইলিয়াস কাঞ্চন তো আঁশর ডিম কুরারে, কুরার ডিম আঁশর দি কোটিপতি অই যাইতো গই। এহন ফোয়ালে এদুন বিয়াগ্গুনরে ফেলাই, ডিমর লয় ডিম বারি হাইলে স্ট্রোক গরি ফেলে দে, আনোয়ার হোসেনরে কা ফলো গইল্লা বুঝি গইল ন ফাইর। এদিন এক ফোয়া ডিপ্রেশনত গেইয়ে। ঘটনা অইয়ে দে তার গার্লফ্রেন্ডে বলে ভাত না হায়, ঘরত সবজি রাইন্দে দে। অথচ এই মাইয়াফোয়ায় 2 দিন আগে তারে হইয়ে দে, হদ্দে তুঁই যদি নুন আনো, আঁই নুন দিয়েনে তোঁয়ার লই জিন্দেগি ফার গরি দিম, নুন দি ভাত খাইয়েনে। যে মাইয়াফোয়া সবজি দি ভাত না হার, এই মাইয়াফোয়া নুন দি ভাত খাইবো দে। তো এই মাইয়াফোয়ায় সব ফোয়ারে কি প্রলোভন দেহায়। কিন্তু ঘটনা অইয়ে দে যদি এই সম্পর্ক ভাঙ্গি যাগই, ব্রেকআপ অই যাগই, মাইয়াফোয়ায় ফাল মারি ন বুঝি কি? অদু ন, ইতা আঁরে প্রলোভন দেহাইয়ে দে। তই বদ্দা ঘটনা অইয়ে দে, রাস্তা ফার অইবার সমত আর নিজর কেরিয়ার গরিবার সমত নেজি মাইয়াফোয়ালর মিক্কা ন চাইয়ো। এক্সিডেন্ট গরিবে দে, উডিবোই, ডাইরেক্ট হাইত ন ফারিবে। Thanks for watching. Drop a like, leave a comment, and don't forget to subscribe.